ป้า เขาจ้างให้อยู่กับป้า เขาหนีไปกินข้าวปุ้นบ้านเบาเอื้อ แม่กับพ่อ ใช้เขาจ้างจักบาท ใช้เงินน่ะ ใช้ดีๆ ก่อนน่ะ ให้ป้าลุงเบิ่ง ป้า เขาจ้างปุ๊บเขาไป ค่อยล้างปั๊บพี่น้องมาเปิดหาไอติมแล้วจ้ะ ใช้ละไอติมบาดนี่ คือมีแต่น้ำแข็งละบาดนี้ โดนเขาหลอกละบ่จักซื้อไอติมป้าบัวกินเขาว่า เออ ใจแกล้งเนาะ จ่ายเอง โอ้ย สิจ่ายเอง เอาเงินมาให้ อ่ะ ไป เออ พอดี โอ้ ไป นั่งกิน มา มานั่งกินลูก อ่ะ สบายดีรอบ บ๊ายบายจ้ะพี่น้อง บ๊ายบายแล้วจ้ะ กำลังสิพากันหากินข้าวพี่น้อง สามสี่แม่ลูกมื้อนี้บ่ได้ไปทางใดจ้ะ สบายดี แม่น้องผ้า พ่อน้องผ้า เจ๊เจี๊ยบ ไปกินข้าวปุ้นบ้านเบาเอื้อจ้ะพี่น้อง ส่วนป้าบัวก็ป่นกบสู่ลูกกินจ้ะนี่ ป่นกบ แกงหน่อไม้แต่วานนี่ก็ยังเหลืออยู่อุ่นแล้ว มาหามาตัก มา มา พี่น้อง กินข้าวเที่ยงนำกันแต่ว่าบ่ายแล้วจ้ะ มา โดย เอา ไผ เออ เอา โอ้ พอดีเลย มากินข้าวปุ้นนี่ ซื้อหมากแตง บอย ไปเลือกอันนี้พ่อบอย พอดีเลย เอาแตงมากินกับป่นกบ เลือกไก่บ่ได้ 3 ถุง 50 บ่ เอามา เลือกมา เออ จะเอาไว้ให้ไก่พร้อม เอาหน่วยน้อย เออ หน่วยน้อยอันนั้นแหละ ตัวนี้บ่ อ่ะ มาเบิ่งดูกระสอบ ตรงนี้คืองดนิดๆ โอ้ย คือกันเลย หมากแตงนะ ของเราคืองามแท้จ้ะ จะปลูกหลายอยู่อ้าย บ่ ไฮ่หนึ่ง ไฮ่หนึ่ง ป้า ไฮ่หนึ่งเก็บได้เทื่อละกระสอบนี่ ป้า พี่น้องมึงเนี่ย บ่ปานนั้น แตงอันนี้เรา นี่เด้นี่ นี่งามนี่ ข่อยเอามาเลยเด้อถุงหนึ่ง นี่ถุงหนึ่ง เอาหน่อย จ่ายให้ลุงพรจ่ายพี่น้อง ส่วนป้าบัวหิวข้าวจ้ะ เอามาลักเอาโลด โอ้ ให้จ่ายอัน ค่าบักแตง 50 บาท กับเงินบ่พอลุงพรน่ะ มา สบายดีป้าลุงก่อน อย่าเพิ่งเล่นติละ สิทั้งกินทั้งเล่น ป้าลุงเอ้ย โดย เก็บเอาไว้ซะก่อนโทรศัพท์ เออ กินข้าว ไอติมก็ไปแช่ไว้ก่อน แช่ตู้ไว้ก่อน เออ บ่ไว้ก่อน เอาบ่ ปรุงไว้มันละลายเลย กินอยู่ สิกิน บ่กินบ่ข้าวนำป้านี่ กินบ่ กินไอติมนำ กินเบิดก่อน เออ กินไอติมเบิดจั่งกินข้าว โอเค เอาตามสบาย มาพี่น้องมากินข้าวนำกันจ้ะ พี่น้องมาจ้ะ ป่นกบ ปู๊ย แกงหน่อไม้ลงแน่ น้ำเต็มถ้วยพี่น้อง ตามมาครับ นั่งตักน้องผ้าก็ได้ที่ใหญ่ บาป บาป บาปเป็นหยังเด้ กินลูกกิน ให้แห้งได้บุญ แต่ว่าให้ลุงนั่ง โอ้ โอ้ย ผัก เหมาะกับกินกับป่นเลยแหละพี่น้อง นี่ผักสะเดา แม่น้องผ้าซื้อเมื่อวานนี่อยู่ตลาดนัด แค่ไหนบัว ส้มผักบัว ต้มกะหล่ำ เฮ็ดเองพี่น้อง น้องเฮ็ดจวดจวดมาเนี่ย เฮ็ดเองแซ่บ แล้วต้องปิกกี้จ้ะ ต้มผักแม่ คือบ่อยากเผ็ดแต่เป็นใส่หลายหน่อย นี่เด้ปิกกี้ หมู เฮ็ดเพื่อน้องผ้า ให้น้องผ้ากินได้ บาทนี่ก็ได้เนาะจวด ส้มผักแซ่บ เข้ากันแล้วก็ป่นกบ มาบ่ มาบ่ จะว่ามาแค่นี้ แต่ที่สิบ่ฮอดใช้แค่ ต้องกินกับกินกันไหม ไปนะ จักแล้ว สิไปหาไสเด้ คนเมาขี่รถพี่น้อง ขี่รถมอเตอร์ไซค์ สายลอยไปอยู่คืองูนี่ ตอนแรกว่า ไปเอาเครื่องขายแล้ว จะไปกินข้าวปุ้นบ้านบ่าวเอื้อพี่น้อง ป้าบัวกับลุงพร พอดีให้แม่น้องฟ้ากับพ่อน้องฟ้าเพิ่นไปจ้ะ เพิ่นบ่ได้สัมผัสบรรยากาศอันกินข้าวปุ้นงานบุญมาโดนแล้ว ให้เพิ่นไป ป้าบัว ตูด เดี๋ยวอีก 2 วันนี่ก็มีงานดองหลานแล้วนี่ เอื้อยอันน้องโชคพี่น้อง ป้าบัว แต่งงาน ป้าบัว เบิ่งนะ ไปแล้ว กับป้าบัวกับลุงพรก็สิไปนั่นนี่ล่ะ ซ้ำสิกินล่ะพี่น้อง ซ้ำสิตูดล่ะลุงพรน่ะ เป็นพ่อซื้อเขาพ่อพร อย่าชื่นชานพร้อมได้พี่น้องเอ้ย ก็คือมาใช่ เป็นหมอไซค์เขา เป็นพ่อซื้อเขา เขาเป็นพ่อซื้อ คันเขาย่าฮ้าง แต่ลุงพรเป็นคนไปนำ เว้าบ่พังแซ่พาดมาแต่พุ่นเด้อพี่น้อง ดีแนวหนึ่งเด้อเนาะ เบิ่งปิ้งเอาก่อน จวด ได้ ได้ ลูก เออ ต่อ แม่นบ่ แม่ไว้เนาะ เดี๋ยวบอกเขามือเขาไงไว้ จับ น้ำมันไม่อ่านอ่ะ เดี๋ยวมาลูก มันหลังเอาปีเดียว นั่งกับน้องเนี่ย มันยังน้อย เบิ่งเฮ็ดตะป๊อกตะกี้เฮ้ เสียงเอิ้นทางนี้มันจะ แม่นแหละ เดี๋ยวเขาอยู่เดือนหนึ่งละ รุ่นเดียวกับมาบอกไอ้เขาเงียน หลังแล้ว หลังอยู่กับเขาเงียนกัน แล้วกันนี่ มันเป็นพวกนะ กินรถนะ ไปลูก แม่ก็ไป ลุงวันน่ะ พ่อไปโชค พ่อแม่เขาบอกแล้วที่ยากแล้ว เขาไปอยู่กว่า เป็นอะไรเฮ้ย ไอติมมาจ้าน่ะ มันเย็นเพราะไอติมจ้ะ เขา ปิ้งกว่านี่ใช้จ้างไงตลอดฮะ ปลาเดียวเนี่ย ใส่สากอยู่ไปตารถตลอด ไปนำใช่ลูก ไปนำใช่ ไอติม เป็นแหงคอไอติมมาแล้วปะ โอ้ ชั่วๆ จ้ะ เออ เอาไปปะ โชคก็สมมุติยังงั้นบ่ มันสิบ่มีติ เอาเรื่องเรื่องอะ นั่นแหละ บ้านไหนบ้านโชคว่าอะไร คือผมรู้จักบ้านโชคนี่ เขาบ่รู้จัก หลวงเจ้าก็คือไปเลยบ้านโชคบัวหา ไปไม่ หลังเฮียนมันใหม่มากกับแม่นแล้วมันโชคแม่นแล้วเนี่ย โชคตั้งตู้นเลย เขาก็พวกที่มันที่อะ เขาใหม่เขาเอามาลาบ โชคตู้นล่มเลยผมว่ามีอยู่ พวกหัวมันสูงไปเถิง สูงมันก็ ถูกพี่ดอก บ่ มันได้คำพา บ่ มันสูงเลย มันสูง มันสูงกระต่าย เออ บ้านอาต่ายนี่แหละ มันถูก มันนั่นแล้ว มันสูงกระต่ายก็หาบริษัทมาได้หลายจังหวัด แล้วง่ายไปอยู่เฮือนแล้ว มาเลยบ่ แล้วพี่งานเลี้ยงงัวนี่ น้องบ่อย กฎหมายก็ห้าม ผักหลายอย่าง จักป้าบัวสิกินหยัง เอาลงไปน้อย สะเดาก็แซ่บ ส้มผักบัวก็แซ่บ รถอันนั้น ก็ไปนั่นคือ รถอะไรนะ ออกเสียงนะ ไปเดียว ตัว ให้มันไปลำเลียงอาหารให้เขาแล้วกัน ใครรู้ไงคือตรงนี้แล้วจุดไปรุ่นๆ อยู่นะ หมอหลวง เจ็บๆ บ่ อื่นนะ เมื่อเช้ากินข้าวจี่กับน้องภาค หิว ก็เลยหิวบัดนี้พี่น้องเอ้ย ตะกี้ กินบ้ามๆ กับป้าบัว บ่ปากบ่ตีเตียงน้องเนาะ จำป้นบ่ ไม่ซุนแต่ เอ๊ะบอยซุนแจ้วบอย ไม่ มากินติแกงเอาไว้ คนกบ มันเป็นสุดแซ่บ ลุงพรเฮ็ดแซ่บป่นกบนั่น น้องเป็นทะเล ร้านไผเด้ ลุงพร มักผักชี เขากินผักสดเก่งเลยเด้อพี่น้อง แต่ยังน้อยๆ พุ่น บ่พอสิเจ็บ โอ้ ว่าสิกินข้าวปุ้นก็ลืมนะ เด้ คิว คือดำนะ เออ บ่แม่น เดี๋ยวนี้มันก็ซ้ำเก่าเลย มันสิมาข่าวเด้งเนี่ย บ่ มันคือเล่นอยู่ ไปยังไงกัน ว่าสิกินข้าวปุ้นกับอันเด้ ป่นกบ คือเก่าเลย บ่เปลี่ยนเลยเนาะ กินไหม โอ้ อิ่มเลยเด้ เอาหัวยองเนี่ย มันหัวยอง กินหอยแล้วบัดนี้ เสียดายหอยเด้ บ่ได้ยอง คือสิกินมันหมด กูเว้นนี่ ตอนเฮียนบ่ได้ยอง ตอนหนึ่งลูกกับแม่ทางเธอแล้วลงมา ตอนนั้น ไปจ้ะ ที่พรมมาเลย สิ ไปเป็นผัวเธอ บัว ลูกบัวอยู่ ก็พายเรื่องมาอยู่กันด้วย เรื่องหยัง เด้ก็พายเดี๋ยวโทรหาด้วย ยากเลย เอาแย่งเบิ่งแน่ แย่งเบิ่งนำแน่ เกี่ยวกับบ้าน ลุงวันบ่อยู่ ยังว่าเราไปบุญ บ่สิอยู่แต่แม่สุ พยายามไม่เกี่ยวหรอ เกี่ยวอยู่ บางอย่างเนี่ย คันบ่เมามากเขาก็บ่ย่าน เมาย่านจนบ่ถูกทางเลย เอาไปกะกินกะ บ่ย่านบ่ กินเลย ทั้งอยากกินไอติม ทั้งอยากกินทีละอย่างติลูก กินข้าวให้อิ่มก่อนสิ เพิ่นบอกขอเบิ่ง พ่อบ่อยู่จ้ะ พ่อบ่อยู่จ้ะ อยู่ มาเบิ่งคลิปอยู่ เดี๋ยวเอาคลิปให้เราเบิ่ง มันบ่กินข้าวอีก เอาคลิปให้เบิ่ง พ่อบอกกินข้าว กินข้าวเสร็จก็กินไอติม พ่อว่า กินแล้ว เออ กิน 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 เดี๋ยวเอา กินแล้ว กินลูก ก็เด็ดแท้ มันก็เด็ดแท้ กินบ่ได้กะ คนครบนั้น เดี๋ยวเช้าก่อนเอา ไปกินเกลือ ค่ะ เด้น่ะ อิ่ม เด้อ แกงหน่อไม้เด้อ ฟังให้กับคุณ ฟังให้กับบ่อนะ มา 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 กินมันหมด ปลา ปลาลุงก่อน ย่าน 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 ย่านคนกินเนาะ บ่อยู่ไหวบ่ ลงบ่ อ้วนแล้ว อ้วนว่าฟังความน่ะ ไป ไปแล้วลุงก็ถามเอา เอาแล้วพระเจ้าแล้วจ้ะพี่น้อง เก็บภาพบรรยากาศกินข้าวบ่ายๆ ของสามสี่แม่ลูกไว้จำนี่แหละจ้ะ พบกันคลิปหน้าจ้า ขอบคุณทุกกำลังใจ ขอบคุณทุกการติดตาม ขอบคุณทุกไลค์ทุกแชร์ที่ให้กำลังใจป้าบัวกับลุงพรเฮ็ดคลิปด้วยจ้ะพี่น้องจ้า ไปแล้วจ้า สบายดี